రెచ్చబోయే పిల్ల అంటూ ఎప్పుడొచ్చి నన్ను కోరి చేరుతుందో అంటూ ఊహించుకున్నా నిమిషం ఎక్కడున్నా నిన్ను తీసుకెళ్లి చూపనా. నిన్ను చూడగానే నా మొదటి భావనేంటో, నిన్ను చేరలేక నేను పడ్డ వేదనేంటో, చెప్పలేనిదంటూ నిన్ను చూడమంటూ ఆ ఘడియలోకి లాగనా. కలుసుకోని వేళలన్నీ లెక్కగట్టనా, మనం కలుసుకున్న వేళ వేలి కంట గట్టనా. అలసిపోవటాన్ని తీసి పక్కనెట్టనా నిన్ను. రోడ్ సైడ్ నీ తోటి పానీపూరి తింటుంటే ప్లేటుకి కోటైనా చీప్ అనిపిస్తుంది. నీ షర్ట్ బాగుందని ఓ మాటే నువ్వంటే కుట్టిన వాడికి గుడి కట్టాలనిపిస్తుంది. క్రేజీ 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 ఫీలింగ్, ఇట్స్ a crazy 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 feeling, it's a crazy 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 feeling, it's a crazy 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 crazy. గుచ్చేసావే లపుటాటు గుచ్చేసావే, మస్తు మస్తు బిర్యానీలో నింబు చెక్కై హల్చల్ చేసావే. చిట్టి నా బుల్బుల్ చిట్టి, చిట్టి నా చుల్బుల్ చిట్టి, నా రెండు బుగ్గలు పట్టి ముద్దులు పెట్టావే. చిట్టి నా జిల్ జిల్ చిట్టి, చిట్టి నా రెడ్ బుల్ చిట్టి, నా ఫేసు బుక్కులో 1,00,000 లైకులు కొట్టావే. అబద్ధాలాడితేనే ఆడపిల్ల పుడతారంటే మరీ ఇంత అందత్తి పుట్టిందంటే మినిమం వెళ్ళిపోవు మర్డర్ ఏమైనా చేసుంటాడేట్రా. జ్వరం కావాలా నీకు? తెల్ల రంగులో పూలు కప్పుకున్నా కుమ్మలల్లి ఉందా. నువ్వంటే నాకు అది మాత్రం ఇష్టం బేవమ్మా. నిమిషానికోసారి కిటికీలు తెరిచేస్తూ సన్లైట్ కోసం నైట్ తోటి ఫైట్ చేస్తున్నా. తిరుగుళ్ళు కొరికిస్తూ తలగళ్ళు నలిపేస్తూ తెల్లారు వెంటనే చందమామని తిట్టిపోస్తున్నా. చిన్న ముళ్ళని ఏకంగా వేలితో తిప్పేసేలా అర్ధరాత్రి నిద్ర చెడిపేలా చంపేసావే నన్ను, నింపేసావే నాలో నిన్ను. డాన్ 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 உன்னோடு வெயில் சீனு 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 தொட்டதெல்லாம் சீனு. மானு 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 உன்னோடு காஃபின் கானு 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 பார்த்தாலே நாகோனு. குண்டான கண்ணால குத்தாம குத்தாத நீ ஒன்ன தந்தாலும் பத்தாதடி. ரோஜா பூஜை கத்தால் ராஜா நான் சாஞ்சிட்ட முன்னே எங்கெத்து நிக்காதடி. உருகுதே உங்க நான்மை பார்த்து மயங்குதே இந்த பாவைதான் தவிக்குதே எல்லை தாண்டி பார்க்க தடுக்குதே. ఏ పువ్వుని చూస్తూ ఉన్నా నీ నవ్వే కనిపిస్తుందే. ఎవరైనా కోస్తుంటే మరి గొడవైపోతుందే. ఏ దారిన వెళుతూ ఉన్నా నువ్వెదురొస్తున్నట్టుందే. ఎవరైనా అడ్డొస్తే తెగ తగువైపోతుందే. విడివిడిగా మనమెక్కడ ఉన్నా తప్పదుగా ఏ తంట, ఒక్కటిగా కలిసి ఉన్నామంటే గొడవ రాదంట. ఏమైందో తెలియదు నాకు, ఏమైందో తెలియదు నాకు.
మొన్న దాకా సూపర్ అన్న ఫిగరే నిన్ను చూసినాక సోకుందే రోజు నన్ను మూసే నా బ్యాచులర్ బైకే నువ్వు ఎక్కినాక ఐమ్ హ్యాపీ అందే రాంగ్ రూట్ అంటూ కేసు రాసి ఎస్ఐ పేరు చెప్పమంటే కంటట్టిందే నిన్ను నాతో చూసి వాయిస్ లో ఉన్న జలసి పెరుగుతుంటే ఆస్కార్ విన్ అయినట్టుందే ఇలాంటి పిల్లమ్మి మళ్ళొచ్చి నా కంట పడతాదో లేదోలే ఓ వెయ్యి జనమాలు ఆలస్యమైతేనే నీకోసం చూస్తానే బుగ్గ పిట్ట నీకు తాళి కట్ట ఇట్ట ముందుగానే పుట్ట నా మనసుకు అద్దాల జోడికి నీ అరే అమ్మాయో నడుమే సన్నాయో నిన్ను చూసి కొట్టుకుంది నాడి తీయని పాపిడి పుల్లని మామిడి ఇష్టం పిల్ల నువ్వే సొల్లుడి ఓ సింగారి సింగారి రావే చేద్దాం సవారి నువ్వు ఎదుపల్లెమని ఉన్న కన్యాకుమారి తవ్వేస్తానికై బల్లారి అరే చిన్నదానా నీకోసం అరే చిన్నదానా నీకోసం అరే చిన్నదానా